ఈరోజు భక్తి యోగం ప్రారంభం. ఇస్కాన్ బెంగళూరు వారి 18 రోజుల క్లాసులో 7వ దినం భక్తి యోగ ప్రారంభం. 7వ అధ్యాయం జ్ఞాన విజ్ఞాన యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో జ్ఞాన విజ్ఞాన యోగము అంటే ఏమిటి? జ్ఞానానికి విజ్ఞానానికి ఉన్న భేదం ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి, లేదంటే అదేంటో చూద్దాము. భగవద్ విజ్ఞానం అని కూడా దీనికి పేరు, జ్ఞాన విజ్ఞాన యోగము. సో ఏమిటో మొట్టమొదట భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో మయ్యాసక్తి, నా మీద ఆసక్తితో ఉన్న మనస్సుతో, నా పట్ల ఆసక్తి ఉన్న మనస్సుతో పార్థ అర్జున, ఆ యోగంలో ఎవరైతే నన్ను ఆశ్రయించి ఆ యోగంలో ఉంటూ ఉంటారో అటువంటి యోగంలో, ఎటువంటి యోగం? భగవంతుడి మీదే ఆసక్తి మనస్సులో, ఇంకా వేరే ఏమీ లేని ఆ యోగంలో ఎవరైతే ఆ యోగాన్ని ఆశ్రయించి ఉంటారో, అసంశయం నిస్సందేహంగా, సమగ్రం కంప్లీట్ గా మాం నన్ను, యథా ఆ రకంగా, ఏ రకంగా, జ్ఞాస్యసి తెలుసుకుంటారో, తచ్ఛృణు విను, శృణు అని ఆ విషయాన్ని విను అని చెప్తున్నారన్నమాట. సో మనస్సును నా మీదే నిలిపి నన్నే ఆశ్రయించి ఆ రకమైనటువంటి ధ్యానం అంటే ఎప్పుడూ మనస్సును భగవంతుడి మీద నిలిపేటటువంటి, ఆయన ధ్యానిస్తూ ఉండేటటువంటి ఆ యోగ. మనం యోగా అనగానే ఏమనుకుంటాం? కళ్ళు మూసుకుని అష్టాంగ యోగంలో యోగం ధ్యానం అని అనుకుంటాం. బట్ ధ్యానం అంటే ఆ భక్తి ఎవరిలో అయితే స్థిరమైపోయి ఉంటుందో వాళ్ళు కూర్చునే కళ్ళు మూసుకుని ధ్యానంలో ఉండక్కర్లా, అది ఆ భక్తి భావం వాళ్ళల్లో జీర్ణించుకుపోయింది అనమాట. అది ఇక్కడ యోగం. ఆ యోగంలో ఉన్నవాళ్ళు అంటే ఆ మనస్తత్వంలో, ఆ స్టేట్ ఆఫ్ మైండ్ లో ఉన్నవాళ్ళు అని అర్థం. కాబట్టి నా మీదే ఎవరైతే మనస్సును నన్నే ఆశ్రయించి మనస్సును నా మీదే నిలిపి ఇలా ఆ యోగంలో ఉంటారో వాళ్ళు అసంశయంగా, సందేహం లేకుండా, నీకు డౌట్ అక్కర్లేదు, కంప్లీట్ గా నన్ను ఏ రకంగా వాళ్ళు అలా ఉన్నప్పుడు తెలుసుకోగలరో నీకు చెప్తాను. అంటే తెలుసుకోవటం అంటే ఏమిటి అంటే ఆ భగవత్ తత్వం ఏమిటో వాళ్ళు ఎక్స్పీరియన్స్ చేసినప్పుడు, ఓహో ఇదా భగవంతుడి తత్వం, ఇలా ఉంటుందా అని తెలుసుకోవడం అన్నమాట. ఇప్పుడు మనం నొప్పి ఎగ్జాంపుల్ చెప్పుకున్నాం. అవతల వాళ్ళు నొప్పి నొప్పి అంటున్నప్పుడు, ఓహో వెన్ను నొప్పి అనొచ్చు, వాళ్ళు మోకాలు నొప్పి అనొచ్చు, ఇంకేదో నొప్పి అనొచ్చు. అయ్యో పాపం నొప్పిగా ఉంది చూస్తాము మనం, ఏదో అయ్యో చాలా నొప్పిలో ఉన్నారు అంటాం. తెలుసు, ఎవరైనా చెప్తే వాళ్ళు ఇలా నొప్పితో బాధపడుతున్నా అంటే అవును తెలుసు, చూసాము అంటాం. కానీ ఎంతవరకు తెలుసు? అది మనం వినడం వరకు తెలుసు. మనకు అదే నొప్పి వచ్చినప్పుడు కానీ మనకి ఆ నొప్పి అనేది ఎలా ఉంటుందో తెలియదు. అదే విధంగా మరి మనం ఇది కూడా అంతే, మనం వింటున్నాము, చూస్తున్నాము, భగవంతుని సచ్చిదానంద తత్వం తెలుసుకోవడం అనేది అర్థం చేసుకుంటున్నాము.
మైండ్తో, కానీ మనం కంప్లీట్గా ఎక్స్పీరియన్స్ అవ్వలేకపోతున్నాం. అది ఎప్పుడైతే నిజంగా మనం కూడా ఎక్స్పీరియన్స్ అవుతామో అది భగవంతుణ్ణి తెలుసుకోవటం అనేది. ఆయన తత్వం అది. కాబట్టి ఆ తత్వాన్ని మనం కూడా ఆ తత్వాన్ని తెచ్చుకోగలిగినప్పుడు మనం కూడా తెలుసుకుంటాం. సో పార్వతీ మాతాజీ, తెలియనిది తెలుసుకోవడం జ్ఞానం. గుడ్, ఈజీ. జ్ఞానం అంటే నాలెడ్జ్, ఏదైనా మనం విషయాన్ని తెలుసుకోవడం జ్ఞానం. సో ఇక్కడ జ్ఞానం అంటే ఏమిటో అసలు 17th చాప్టర్లో చెప్తారు. కొన్ని విషయాలు చెప్పి ఇది తప్ప ఇంకేదైనా అజ్ఞానమే అని కూడా చెప్తారు శ్రీకృష్ణుడు. అది 17th చూద్దాం. బట్ జనరల్ మీనింగ్ జ్ఞానం అంటే నాలెడ్జ్, తెలుసుకోవటం. విజ్ఞానము అంటే తెలుసుకున్న దానిని ఆచరణలో పెట్టడం. ఇది మంచి అని తెలియడం జ్ఞానం. దానిని ఆచరణలో ఎప్పుడైతే పెడతామో అది విజ్ఞానం. అంటే థియరీ ప్రాక్టీస్ అని అండర్స్టాండ్ చేసుకోవచ్చు అనమాట. ఈజీగా మనం గుర్తుంచుకోవాలంటే జ్ఞానం అయితే థియరీ, విజ్ఞానం అంటే ప్రాక్టికల్ అనుకోండి. సో తెలిసినటువంటి జ్ఞానాన్ని ఆచరణలో పెట్టడమే, ఆచరణలో పెట్టడం ద్వారా తెలుసుకోవడం. ఇదేమో థియరిటికల్ గా చదివి విషయాన్ని తెలుసుకోవటం, ఆర్ ఎవరి దగ్గర విని విషయాన్ని తెలుసుకోవడం. కానీ ఆ విజ్ఞానం అన్నది మనం స్వయంగా ఆ తెలుసుకున్న విషయాన్ని ఆచరణలో పెట్టి అనుభవపూర్వకంగా తెలుసుకోవడమే విజ్ఞానం. సో జ్ఞాన విజ్ఞాన యోగము. సో భగవంతుడు ఇక్కడ అదే చెప్తున్నారు. ఎవరైతే నా మనస్సును నా మీదే ఉంచి నన్ను ఆశ్రయించి అలాంటి యోగంలో నిమగ్నమైన వాళ్ళు కంప్లీట్ గా నన్ను ఎలా తెలుసుకుంటారో, సమగ్రంగా, నిస్సందేహంగా. అలా అంటే భగవంతుడి మీద ఎప్పుడు మనసు పెట్టగలిగిన వాళ్ళు భగవతత్వాన్ని డెఫినెట్ గా పొందుతారు అని ఇక్కడ మనకు అర్థమవుతుంది. అసంశయం, డౌట్ లేదు, నిస్సందేహం. వాళ్ళు సమగ్రంగా కంప్లీట్ గా నన్ను జ్ఞాస్యసి తెలుసుకుంటారు. అండర్స్టాండ్ అంటే ఏమిటి? నా తత్వం, ఆ సచ్చిదానంద తత్వం వాళ్లకు వస్తుంది, అర్థం అవుతుంది అని చెప్తున్నారు. అర్థం అవటం అంటే వాళ్ళు దానిని చవి చూస్తారు, ప్రాక్టికల్ గా ఆ స్టేజ్ లోకి వస్తారు అని. ఎప్పుడు మనస్సును ఎప్పుడు నా మీద ఉంచి నన్ను ఆశ్రయించినప్పుడు ఆ స్టేజ్ వస్తుంది అని చెప్తున్నారు అన్నమాట. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. సో జ్ఞానము నీకిప్పుడు అహం, నేను జ్ఞానం తే సవిజ్ఞానం, జ్ఞానము విజ్ఞానాలతో సహా నేను ఇదం, ఈ విషయాన్ని వక్ష్యామి, చెప్తాను, అశేషత అంటే ఏమి మిగలకుండా. శేషం అంటే మిగలటం, అశేషం అంటే మిగలకుండా, అంటే కంప్లీట్ గా అని అర్థం. సో నీకు ఇప్పుడు జ్ఞానం విజ్ఞానంతో సహా నేను ఈ విషయాన్ని నీకు కంప్లీట్ గా చెప్తాను. యజ్ఞాత్వా నేహ భూయః, ఈ జ్ఞాత్వాన్ ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత ఇక నువ్వు మళ్ళీ భూయ అంటే తిరిగి అన్యజ్ఞాతవ్యం అవశిష్యతే, ఇక నీకు వేరే జ్ఞానం, అన్యత్ అంటే వేరే జ్ఞానం ఏమి కూడా వేరే తెలుసుకోవాల్సిన అవసరం లేదు. అవశిష్యతే అంటే తెలుసుకోవాల్సిన అవసరం ఏమీ లేదు. కాబట్టి నీ ఏది ఈ జ్ఞానాన్ని తెలుసుకుంటే. కాబట్టి నేను ఇప్పుడు చెప్పబోయే ఈ జ్ఞాన విజ్ఞానాలు నీకు కంప్లీట్ గా, ఈ విజ్ఞానం అంతా జ్ఞానం విజ్ఞానంతో సహా నీకు కంప్లీట్ గా చెప్తాను. ఇది నేను చెప్పిన ఈ జ్ఞాన విజ్ఞానాలు విన్న తర్వాత నువ్వు ఇక వేరే అన్య జ్ఞానం, వేరే రకమైన జ్ఞానం ఏది తెలుసుకోవాల్సిన విషయం అవసరం ఈ లోకంలో లేదు అని చెప్తున్నా. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్య సహస్రేషు, వేలాది మంది మనుషులలో కశ్చిద్ యతతి సిద్ధయే, ఎక్కడో ఒకళ్ళు సిద్ధత్వం కోసం ప్రయత్నిస్తారు. యతతాం అపి సిద్ధానాం, అలా సిద్ధత్వం కోసం ప్రయత్నించే వాళ్ళల్లో కూడా కశ్చిన్మాం, ఎవరో ఒక్కరే, వేత్తి తత్వతః, నా యొక్క తత్వాన్ని ఎవరో ఒక్కరే తెలుసుకుంటారు. సో వేలాది మంది మనుషుల్లో ఎవరో ఒకళ్ళు మాత్రమే, కొందరే యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించిన వాళ్ళల్లో కూడా
నిజంగా నన్ను తెలుసుకున్న వాళ్ళు, అలా సిద్ధత్వం తెలుసుకున్న వాళ్ళల్లో కూడా నిజంగా నా తత్వాన్ని తెలుసుకున్న వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు అని చెప్తున్నారు. ఎంత అరుదు మరి భగవతత్వాన్ని తెచ్చుకున్న వాళ్ళు, తెలుసుకోగలిగిన వాళ్ళు. ఇక్కడ మనకి ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు, పైన బోలెడు మంది జనం, అంటే ఒక పరుగు పందెం ఉందనుకోండి, బోలెడు మంది కంపీట్ చేస్తే ఒక 50 మందిని 100 మందినో సెలెక్ట్ చేస్తారు. ఆ సెలెక్ట్ చేసిన 100 మందిలో కూడా మరి అందరూ గెలుస్తారా? ఫస్ట్ ప్లేస్కి ఎవరు వస్తారు? ఒకరే వస్తారు. అలాగే భగవంతుని తెలుసుకోవటానికి కూడా ఈ జగత్తులో మరి ఎంతమంది మనుషులు ఉన్నారు, వాళ్ళల్లో ఎక్కడో కొంతమంది ప్రయత్నిస్తారు. ఆ ప్రయత్నించి కొంత సిద్ధత్వాన్ని పొందినా వాళ్ళల్లో కూడా నిజంగా నన్ను అర్థం చేసుకునే వాళ్ళు ఎవరో ఒకళ్ళు ఉంటారు. అంత రేరు ఇది ఈ నాలెడ్జ్ అని చెప్తున్నారు. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్న ప్రకృతిర్ అష్టధా. సో భూమిరాపో నలో వాయు అంటే భూమి, ఆపో నీరు, మరి అగ్ని, వాయు గాలి, ఖం ఆకాశం, మనో మనసు, బుద్ధి ఇవన్నీ ఏవచ ఇవన్నీ కూడా. సో భూమి, నీరు, అగ్ని, గాలి, ఆకాశం ఇవేమిటి? పంచభూతాలు ప్లస్ మనస్సు, బుద్ధి ఇవన్నీ కూడా 8 అహంకారము. ఇవన్నీ అహంకార ఇతీయమే, అహంకారంతో కలిపి నా యొక్క మే భిన్న ప్రకృతి అష్టధ, ఇది నా యొక్క భిన్న ప్రకృతులు. ఈ 8 కలిపితే నా భిన్న ప్రకృతులు. సో భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, మనసు, బుద్ధి మరియు అహంకారం ఈ 8 రకాలుగా నా యొక్క మాయాశక్తి నా విభజించబడుతుంది అని చెప్తున్నారు. భగవంతుడు తన మాయాశక్తి ఈ 8 రకాలుగా విభజించబడింది అని చెప్తున్నారు. సో ఇక్కడ మనకు బాడీ చూపిస్తున్నారు. మరి మనం సెకండ్ చాప్టర్లోనే చూసాం, మన బాడీ, మనము ఈ బాడీ కాదు ఆత్మ. ఈ బాడీ పంచభూతాలతో తయారైంది, మరి అది కూడా భగవత్ శక్తియే, దాని ద్వారా వచ్చిన పంచభూతాలతో తయారైందని. అందుకే మన బాడీని ఇక్కడ ఎలా చూపిస్తున్నారు, మరి ఆకాశము, అగ్ని, నీరు, భూమి, అందుకే రాళ్ళు ఇవన్నీ మనకు కనపడుతున్నాయి అన్నమాట. ఈ బాడీలో అంటే పంచభూతాలతో తయారైంది మన శరీరం అనే విషయం ఇక్కడ చూస్తున్నాం. ఇంకపోతే మనసు, బుద్ధి ఇది పైకి కనిపించే ఆకారం. మనస్సు, బుద్ధి, అహంకారం ఇవేమిటి? ఇవి కూడా మన బాడీలో పార్టే, కానీ దానికి ఆకారం లేదు కాబట్టి వాటిని సూక్ష్మ శరీరం అంటాం. ఇంగ్లీష్ లో సటిల్ బాడీ అంటాం. ఇక్కడ ఈ కనిపించే బాడీనేమో స్థూల శరీరం అంటారు, ఇంగ్లీష్ లో గ్రోస్ బాడీ అంటారు. ఈ విషయం ఇంకా 13th చాప్టర్ లో క్లియర్ గా చూస్తాము. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. అపరేయమి. సో అర్జున, ఇప్పుడు చెప్పిందంతా కూడా నేను ఏది? అగ్ని, ఈ పంచభూతాలు, మనసు, బుద్ధి, అహంకారం ఈ 8 కూడా నా మాయాశక్తి అని చెప్పాను. ఇప్పుడు చెప్పిన ఈ మాయాశక్తి అంతా కూడా అపర ప్రకృతి. అంటే కొంచెం నా శక్తిలో ఇంకా కొంచెం తక్కువ శక్తి, ఇంకా ఉన్నతమైన శక్తి ఉంది నాకు. ఏమిటంటే జీవరూపంలో ఈ జగత్తంతటినీ ధరిస్తున్న ఇంకొక ప్రకృతి ఉంది, అంటే చైతన్యం అన్నమాట. ఈ ప్రకృతి అంతా ఎందుకు కదులుతోంది, ఎలా పనిచేయగలుగుతుంది, మన బాడీ ఎలా ఫంక్షన్ అవుతోంది, ఎందుకు ఫంక్షన్ అవుతోంది అంటే లోపల ఉన్న చైతన్యం. అలాగే ఒక చెట్టు పచ్చగా ఉంది, పెరుగుతోంది అంటే ఎవరు దానికి కారణం? ఒక జంతువైన, పక్షి అయిన, పురుగైన, ఏదైనా సరే దానికి ఆ చైతన్యం అనేది ఉన్నది అంటే ఎవరు? అది భగవంతుడిచ్చిన చైతన్యమే. మరి ఈ జగత్తు ఇవన్నీ ఇలా నడుస్తున్నాయి, ప్లానెట్స్, గ్రహాలు, ప్రతి దానిలోనూ కొంత చైతన్యం అనేది ఉన్నది. అంటే దానికి లైఫ్ ఉన్నది. ఆ చైతన్యం అనేది మరి భగవంతుడి యొక్క సుపీరియర్ ఎనర్జీ అన్నమాట, అది ఉన్నత శక్తి. సో అంటే పరప్రకృతి అంటారు తెలుగు సాంస్క్రిట్ లో. అంతకుముందు చెప్పినది అపర ప్రకృతి అని అంటున్నారు. అంటే కొంచెం తక్కువ ఎనర్జీ. ఈ చైతన్యం
ఇంకా ఎక్కువ ఎనర్జీ. సో ఫర్ ఎగ్జాంపుల్ మన బాడీయే తీసుకున్నాం, బయట పంచభూతాలతో ఈ మనసు, బుద్ధి, అహంకారం, స్థూల సూక్ష్మ శరీరాలతో ఉన్న భగవత్ శక్తి కొంచెం తక్కువ శక్తి, లోపల ఉన్న చైతన్యం అది ఇంకా ఉన్నత శక్తి, భగవంతుని యొక్క ఉన్నత శక్తి అన్నది ఇక్కడ పాయింట్ అన్నమాట. సో 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ వస్తుందని చెప్పుకున్నాం, అది ఇక్కడ చూపిస్తున్నారు. ఇలా పురుగు పుట్ర దగ్గర నుంచి ఇవన్నీ అయ్యి మెల్లగా జలం, ఆ తర్వాత భూమి, ఆ తర్వాత 4 కాళ్ళ జంతువులు, ఆ తర్వాత క్రమేణ మానవ జన్మ రావడం చూస్తున్నాం. అందుకే మానవ జన్మలోనే మనం మోక్షం సాధించటానికి ఈ జన్మే మార్గం కాబట్టి దీనిని ఉపయోగించుకోవాలి, ఇన్ని జన్మల తర్వాత వచ్చిన జన్మ కాబట్టి అని చెప్తారు. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. సో 2 ప్రకృతులు చూసాం కదా, పరప్రకృతి, అపర ప్రకృతి అన్నది చెప్పారు. సో ఇప్పుడు ఏం చెప్తున్నారంటే ఈ 2 ప్రకృతుల నుంచి సమస్త భూతాలు పుడుతున్నాయి. నా యొక్క అపర ప్రకృతి అంటే బాహ్య శరీరం ఇచ్చేటటువంటి పంచభూతాలు, మనసు, బుద్ధి, అహంకారం, ఇవి లోపల ఉన్న చైతన్యం, ఈ రెండిటి నుంచి, నా 2 శక్తుల నుంచి అన్ని భూతాలంటే భూతాలు కాదు, భూతాలంటే అన్ని జీవరాశులు, అన్ని రకాల జీవరాశులు అని అర్థం. సో సమస్త భూతాలు కూడా ఈ 2 ప్రకృతుల నుంచి, అంటే ఈ 2 రకాల శక్తులు భగవత్ శక్తి నుంచే పుడుతున్నాయి. కాబట్టి అహం కృత్స్నస్య జగత, సో సర్వ జగత్తు ఆవిర్భవించడానికి మరి ప్రభవ ప్రళయస్తత, అలాగే అది ఆ ప్రళయంలో అంతం అవ్వడానికి కూడా నేనే అహం, నేనే కారణం అని తెలుసుకో అని చెప్తున్నారు. అహం కృత్స్నస్య జగత్తును క్రియేట్ చేయటం కానీ, దాన్ని మెయింటైన్ చేయటం కానీ, దాని ప్రళయానికి కానీ అంతా కూడా నేను కారణం అన్నది తెలుసుకో. అంటే సమస్తం క్రియేట్ చేసేది భగవంతుడే, పోషించేది భగవంతుడే, అది ఎప్పుడు అంతం అవ్వాలో అంతం చేసేది భగవంతుడే, సర్వకారణ కారణుడు అనేది అందుకే సర్వకారణ, ఏది జరిగినా ఆయన సర్వకారణ కారణుడు అన్నది ఇక్కడ అందుకని అంటున్నారు. సో ఇక్కడ అందుకని మరి ప్రపంచము, ఈ ప్రకృతి, ఈ జగత్తు, ఈ గ్రహాలు అవి మనం చూస్తున్నాం. మత్తా పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. సో ధనంజయ, అర్జున, నాకంటే మత్త పరతరం నాకంటే నాణ్యమైనది పరమైనది ఏది లేదు, అంటే వేరే ఏది లేదు. కించిదస్తి, కించిద్ అస్తి, ఏది ఇంకా నాకంటే నాణ్యమైనది ఏది కూడా లేదు. ధనంజయ, మై సర్వమిదం ప్రోతం, నేను ఇదంతా ఈ సర్వాన్ని కూడా ఒక దారిలో, ఒక మార్గంలో పెడుతున్నాను, ఒక ఆర్డర్లో పెట్టాను. ఎలా? సూత్రే మణిగణ ఇవ, దారం గనక మణులన్నిటినీ ఒక హారంలాగా ఎలా అయితే చక్కగా కూర్చి ఒక మార్గంలో పెడుతుందో, చక్కగా నెక్లెస్ లాగా చేస్తుందో, నేను ఈ సర్వ జగత్తుని అలా ఒక త్రాటి మీద నడిపిస్తున్నాను అని చెప్తున్నారు. మరి ఈ మణులన్నీ ముత్యాలు, మనం ఇక్కడ చూస్తున్న ముత్యాల హారం, అది ఆ దారం లేకపోతే ఎక్కడివక్కడ చెల్లాచెదురైపోతాయి. దారం అన్నిటినీ అలా నీట్గా పెట్టి అది ఒక హారం అయ్యేటట్లు చేసింది. అదే విధంగా భగవంతుడు కూడా ఈ గ్రహాలు అన్ని సమస్తం, మరి ఎన్ని ప్లానెట్స్, ఎన్ని గ్యాలక్సీస్ ఉన్నాయో మనకే తెలియదని సైంటిస్టే చెప్తున్నారు. మనకు సూర్య చంద్రులు, మన భూమి, బుధ గ్రహం, శుక్రగ్రహం, శని గ్రహం, ఈ గ్రహాలు 7 ఈ ప్లానెట్స్ అన్ని సూర్యుడి చుట్టూ తిరుగుతున్నాయి. దాన్ని మిల్కీ వే గ్యాలక్సీ అంటామని ఏదో కొంత సైంటిస్టులు ఈ కొన్ని విషయాలు తెలుసుకున్నారు. అయితే ఇలాంటి గ్యాలక్సీలు చాలా ఉన్నాయి అని కూడా చెప్తున్నారు. సో అవి కనుక్కోవడమే మనకి ఎన్నో ఏళ్ళు పడుతోంది. కాబట్టి అవన్నీ
కరెక్ట్ గా ప్రతి క్షణం వాటి డ్యూటీని వదలకుండా 1 మిల్లీమీటర్ కూడా అటు ఇటు జరగకుండా వాటి దారిలో అవి తిరుగుతూనే ఉన్నాయి కదా. మరి ఎవరు ఈ మణులన్నిటినీ దారం ఎలా కూర్చి చక్కగా అలా హారం లాగా చేసిందో భగవంతుడు కూడా ఇవన్నిటినీ ఈ ప్లానెట్స్ ఏమిటి అన్నిటినీ వేటి దారిలో వాటిని పెట్టి ఈ జగత్తు నడిపించేటట్లు చేస్తున్నారు అని మనకు అర్థమవుతుంది. అది ఈ ఎగ్జాంపుల్ ఆయనే ఇచ్చారు. సో ముత్యాలు అన్ని కూడా ఒక దారం మీద ఎలా అయితే ఉంటాయో ఈ సర్వాన్ని కూడా నేను ఆ రకంగా నడిపిస్తున్నాను. నా మీద ఈ నేనే దారం గనక ముత్యాలన్నిటినీ తనలో కూర్చుకుని భరించినట్లు ఈ సమస్త జగాలు, సమస్త విశ్వాలు, ప్లానెట్స్, గ్రహాలు అన్ని కూడా నా యొక్క ఆధారంతో అవి కరెక్ట్ గా నడుస్తున్నాయి. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. రసోహమప్సు కౌంతేయ, అప్సు నీటిలో ఉన్న రసాన్ని, రుచిని నేనే కౌంతేయ. ప్రభాస్మి వెలుగును నేనే. ఎందులో? శశి చంద్రుల్లోనూ సూర్యుల్లోనూ ఉన్న వెలుగును, వాటి యొక్క ప్రకాశం అంతా నాదే. ప్రణవ సర్వవేదేషు, వేదాలన్నిట్లో ఉన్న ప్రణవనాదం అంటే ఓంకారనాదాన్ని నేనే. శబ్ద ఖే అంటే ఈ ఖే అంటే ఆకాశంలో ఉన్న శబ్దాన్ని నేనే. పౌరుషం ఋషు, ఋషు అంటే నరులు, మనుషులలో ఉన్న పౌరుషం అంటే ఇక్కడ అర్థం ఏంటంటే సామర్థ్యం. మరి ప్రతి వాళ్ళల్లో మనకి పనులు చేసేది ఏదో ఒకటి చేయగలం కదా. మనం లేచాము, మన పనులు మనం చేసుకుంటున్నాము, చేతులు పనిచేస్తున్నాయి, కాళ్ళు పనిచేస్తున్నాయి, మైండ్ అన్ని పనిచేస్తున్నాయి అంటే అదంతా కూడా ఆ సామర్థ్యత భగవంతుడిచ్చిందే అని ఇక్కడ మనకి తెలుస్తోంది. కాబట్టి నీటిలో రుచిని, సూర్య చంద్రుల్లో కాంతిని, వేదాలలో ఉన్న ఓంకారాన్ని, ఆకాశంలో ఉన్న శబ్దాన్ని, మనుషులలో ఉన్న సామర్థ్యాన్ని అని చెప్తున్నా. ఇక్కడ ఒక్క విషయం చెప్తాను, ఒక ఇంట్రెస్టింగ్ ఫ్యాక్ట్, మీలో కొందరికి తెలిసే ఉంటుంది. శబ్దకే, ఆకాశంలో సౌండ్ వేవ్స్ తప్ప ఏవి లేవు. మరి ఖాళీగా ఉంది ఆకాశం, కానీ అందులో శబ్ద తరంగాలు ఉన్నాయని సైంటిస్టులు కూడా సౌండ్ వేవ్స్ అని మనం ఫిజిక్స్ లో, సైన్స్ లో చదువుతాం. సౌండ్ వేవ్స్ ఉండబట్టే మరి టీవీ పనిచేస్తోంది, సెల్ ఫోన్స్ పనిచేస్తున్నాయి. ఎక్కడి నుంచి గ్రహిస్తున్నాయి అవి సౌండ్? మరి సెల్ టవర్స్ అట్లా పైన గాలిలో పెడితే అవి ఎలా పట్టుకుంటున్నాయి ఆ సౌండ్ వేవ్స్ తరంగాలుగా తిరుగుతున్నాయి. కాబట్టి గాలిలో మనం ఆ సౌండ్ వేవ్స్ ని ఈ సెల్ టవర్స్ పట్టుకుని మన ఫోన్లోకి, ఆ తర్వాత ఈ టీవీ యాంటీనాలు అవి టీవీలోకి తీసుకొస్తున్నాయి. సో ఆకాశంలో శబ్దం ఉన్నది. కాబట్టి ఒక్కొక్క పంచభూతానికి మన యొక్క జ్ఞానేంద్రియాలకు శక్తి ఇచ్చే శక్తి ఒక్కొక్క దానికి ఒక్కొక్కటి ఉంది. సో ఆకాశం అనే పంచభూతానికి శబ్ద తరంగం ఉంది కాబట్టి మన చెవికి మరి శబ్దమే కదా దానికి శక్తి. సో చెవికి వినికిడి శక్తిని ప్రసాదించిన పంచభూతం ఎవరు అంటే ఆకాశం. ఆ తర్వాత నెక్స్ట్ ఏమిటి అంటే ఆకాశం తర్వాత గాలి. సో వాయువుకి శబ్దము ఉంది, మనకి గాలి వచ్చినప్పుడు ఒంటికి తగులుతూ ఉంటుంది, అంటే స్పర్శాజ్ఞానం కూడా ఉంది. కాబట్టి మన చర్మానికి స్పర్శాజ్ఞానం ఇచ్చినటువంటి అధిష్టాన దేవతలు అంటారు. ఈ పంచభూతం ఈ చర్మానికి ఈ స్పర్శాజ్ఞానం ఇచ్చేది వాయువు అన్నమాట. సో నెక్స్ట్ది మరి నీరు ఉన్నదంటే మరి మనకు గలగల వినిపిస్తుంది, మరి తగులుతుంది చేతికి. అంతేకాకుండా మనకి నీరు కంటే ముందు అగ్ని మరి ఇలాగే మనకు వినిపిస్తుంది, అగ్నిలో కొంచెం సౌండ్ ఉంటుంది, అలాగే మరి తగులుతుంది, పట్టుకుంటే కాలుతుంది. కానీ అగ్ని కంటికి కూడా కనిపిస్తుంది. ఇవి రెండు కనిపించవు. ఆకాశం కంటికి అంటే ఖాళీ స్థలం మనకేం కనిపించదు, మరి గాలి కూడా కంటికి కనిపించదు, కానీ అగ్ని కంటికి కూడా కనిపిస్తుంది. కాబట్టి కన్నుకి చూసే శక్తి ప్రసాదించింది ఎవరు అంటే అగ్ని. నెక్స్ట్ నీరు
మరి కనిపిస్తుంది, తగులుతుంది, వినిపిస్తుంది, అన్నీ ఉన్నాయి. నీరుకు రుచి కూడా ఉన్నది. వేటికి మనం రుచి చూడటానికి వీల్లేదు. నీటిలో రుచిని కూడా చూడొచ్చు అన్నమాట. అందుకే రసోహం అప్సు, ఆ నీటిలో రుచిని నేనే అంటున్నారు. ఎందుకు? అది ప్రసాదించిన, రుచి ప్రసాదించిన నీరు కూడా భగవత్ స్వరూపమే, పంచభూతాల్లో ఒకటి. కాబట్టి ఇక్కడ మన నోటికి రుచినిచ్చే పంచభూతం ఏది అంటే నీరు. ఇక 5వది ఏది అంటే భూమి. ఈ భూమిలో మరి ఇవన్నీ ఉంటాయి, ప్లస్ వాసనలు కూడా భూమిలో ఉంటాయి. మరి మనకి వర్షం పడ్డప్పుడు, భూమి తడిచినప్పుడు చూడండి ఒక రకమైన వాసనలు వస్తూ ఉంటాయి. సో ముక్కుకు వాసనాశక్తి ఇచ్చిన పంచభూతం ఏది అంటే భూమి అన్నమాట. సో ఒక్కొక్క పంచభూతము ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క రకమైన శక్తిని ఇచ్చింది. కాబట్టే వీటిని, ఈ ఇంద్రియాలకు అధిష్టాన దేవతలు అని చెప్పి అంటారనమాట. సో ఈ పంచభూతాలకు కూడా ఈ శక్తిని ఇచ్చింది భగవంతుడే. కాకపోతే ఒక్కొక్క ఇంద్రియానికి ఏ ఇంద్రియానికి ఏ పంచభూతం ఆ శక్తినిస్తోంది అన్న విషయం మనం ఇక్కడ జస్ట్ ఒక ఎడిషనల్ పీస్ ఆఫ్ ఇన్ఫర్మేషన్. ఎస్, నీటిలో రుచి కూడా ఉంది అని చెప్తున్నారు, కరెక్ట్. ఓకే, సో అది ఎవరైనా మీకు అది జనరల్ గా అదొక పీస్ ఆఫ్ ఇన్ఫర్మేషన్ అని జస్ట్ చెప్పాను. సో భగవంతుడు, నేను ఆ నీటిలో రుచిని, సూర్యచంద్రుల కాంతిని, వేదాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, నరులలో సామర్థ్యాన్ని అని చెప్తున్నారు. అంటే ఇవన్నీ చిన్న చిన్న ఎగ్జాంపుల్స్ అన్నమాట. భగవంతుడు తన శక్తిని ఎక్స్ప్లెయిన్ చేయటంలో. ఇవన్నీ మనకు తెలీదా? భగవంతుడు మరి ఆయనే అన్నిటికీ కారణం అని, ఆయనే అన్ని నడిపిస్తున్నారన్నది మనకు తెలుసు కదా, మళ్ళీ చెప్పడం ఏముంది ఇందులో అని మనకు అనిపించవచ్చు. అనిపించితే ఇదంతా మనకి ఎలా తెలిసింది? మనం తెలుసు అనుకుంటున్నాం, మన పెద్దవాళ్ళు చెప్పబట్టి. వాళ్ళకి ఎలా తెలిసింది? వాళ్ళ పెద్దవాళ్ళు చెప్పబట్టి, వాళ్ళకు వాళ్ళ పెద్దవాళ్ళు. ఇలా వస్తూ వచ్చింది ఈ భగవద్గీత జ్ఞానం. కంప్లీట్ గా మనకు వివరంగా తెలియకపోయినా కొంతన్న బేసిక్ నాలెడ్జ్ ఉంది అని అర్థమవుతుంది అన్నమాట. సో అది ఎలా తెలిసిందంటే, మొట్టమొదటి మరి భగవంతుడు ఎప్పుడో సూర్యుడికి చెప్పానని చెప్పారు కదా, అప్పుడు కొంత వచ్చింది, తర్వాత మరి మళ్ళీ అర్జునుడికి చెప్పడం జరిగింది. సో ఈ జ్ఞానం అలా వస్తూ ఉన్నది. కాబట్టి మన బోటి వాళ్ళకు కూడా ఎంతో కొంత బేసిక్ నాలెడ్జ్ ఉన్నది. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్తయే వైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో ఇప్పుడు ఈ సాత్వికము, రాజసికము, తమో గుణము, ఈ మనుష్యుల్లో ఉండేటటువంటి 3 గుణాలు, సత్వగుణం గాని, రజోగుణం గాని, తమో గుణం గాని, ఈ భావాలన్నీ మత్తయే వైటి తాన్ విద్ధి, నా వల్లనే, నా శక్తి వల్లనే కలుగుతున్నాయి అని తెలుసుకో. నత్వాహం తేషు తే మయి, కానీ వాటిల్లో నేను లేను, కానీ నాలో అవి ఉన్నాయి అని చెప్పి చెప్తున్నారు. అంటే అర్థం ఏమిటి అంటే, మరి ఈ సత్వరజస్తమో గుణాలు కూడా భగవంతుడి మాయాశక్తి. అది ఈ ప్రపంచం అంతా భగవంతుడి యొక్క శక్తే. కాబట్టి దానిలో ఈ సత్వరజస్తమో గుణాలన్నీ వ్యాపించి ఉన్నాయి. అందుకే మాయ అంటాము. మాయ అంటే సత్వరజస్తమో గుణాలు అంటాము, ఎందుకంటే అది భగవత్ మాయా శక్తియే కాబట్టి. సో ఈ ప్రపంచంలో ఉన్న జీవులందరూ కూడా ఈ సత్వరజస్తమో గుణాలకు అలవర్చుకుంటాం, ఎందుకంటే ఈ ప్రపంచం అంతా నిండి ఉంది కాబట్టి. సో అది కూడా నా శక్తియే అని తెలుసుకో. ఇవన్నీ నా శక్తే, కానీ అవన్నీ కూడా నా శక్తి అంటే సమస్తం భగవంతుల్లోనే ఉంది, ఈ విశ్వం అంతా కూడా భగవంతుల్లోనే ఉన్నది. కాబట్టి అవన్నీ నాలోనే ఉన్నాయి ఈ ప్రకృతితో పాటు. కానీ నేను వాటిల్లో లేను అంటే దాని అర్థం ఏమిటంటే, అన్ని ఆయనలో ఉన్న నేను వాటిల్లో లేనంటే ఆ సత్వరజస్తమో గుణాలు నాకు లేవు. నేను స్వభావానికి అతీతుడను, గుణానికి అతీతుడను, ఈ గుణాలన్నిటికీ కూడా అతీతుడను అని చెప్పి చెప్తున్నారనమాట. సో భగవంతుడు నిర్గుణుడు అంటాం. నిర్గుణుడు అంటే గుణం లేని వాడనా కాదు అర్థం, అది కాదు అర్థం. అంటే ఈ గుణాలకు అతీతంగా ఉన్నవాడు. ఈ గుణాలు ఏమీ లేనప్పుడు, అతీతంగా ఉన్నప్పుడు ఇంకా ఏముంటాయి నీకు? కోపాలు, తాపాలు, కోరికలు ఏమి ఉండవు. స్వచ్ఛమైన మెంటాలిటీ, ప్యూర్ మెంటాలిటీ ఉంటుంది. ఆ విషయాన్ని ఇక్కడ ఫస్ట్ టైం మనం క్లియర్ గా
చెప్తున్నారనమాట. భగవంతుడు నిర్గుణుడు అన్నది ఇక్కడ ఫస్ట్ టైం వింటున్నాం. గుణాలకు అతీతుడు. అందుకే మనం కూడా ఆ క్లియర్ శుద్ధ మనస్తత్వంలోకి వెళ్ళగలిగినప్పుడు భగవతత్వాన్ని చవి చూడగలుగుతాం. ఆ సచ్చిత్తానంద తత్వాన్ని అనుభూతితో అనుభవపూర్వకంగా తెలుసుకోగలుగుతాం. కాబట్టి స్వభావం ఆ సత్వరజస్తమో గుణాలకు నేను అతీతు, అవి నాలో ఉన్నాయి, నేను వాటిల్లో లేను అన్న మాటకు అది అర్థం. ఆ అన్ని మాయా ప్రకృతి సమస్త నాలో ఉన్నాయి, కానీ నాకు ఆ గుణాలు లేవు, నేను వాటికి అతీతుడను. త్రిభిర్గుణమయైర్భావైః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యः పరమవ్యయం. సో ఈ సత్వ త్రిభిర్గుణం మయర్భావై, ఈ మూడు గుణాల మయంతో, ఈ భావంతో, మూడు గుణాల మయమైన ఈ స్వభావంతో అందరూ కూడా ఈ జగత్తులో మోహితులైపోయి నాభిజానాతి, నన్ను తెలుసుకోలేకపోతున్నారు. ఏ పరమ అవ్యయం అంటే మరి నేను ఈ గుణాలకు అతీతుడను, మరి నశింపులేని అవ్యయుడు అంటే అవ్యయం అంటే ఖర్చు కావడం, అవ్యయం అంటే ఖర్చు కాకపోవడం. ఇక్కడ ఖర్చు కాకపోవడం అంటే ఏంటి? నాశనం లేని అని అర్థం అన్నమాట. సో అవ్యయుడనైన నన్ను ఈ మోహంలో పడిపోయి తెలుసుకోలేకపోతున్నారు. ఏ మోహంలో పడిపోయారు? మూడు గుణాల మోహంలో పడిపోయి, సత్వగుణము, రజోగుణము, తమో గుణం, ఇదంతా మరి మాయ. ఈ మాయలో పడిపోయి భగవంతుణ్ణి తెలుసుకో, పరమ అవ్యయుడైన భగవంతుణ్ణి, నాశనం లేని ఈ దివ్యమైనటువంటి భగవతత్వాన్ని తెలుసుకోలేకపోతున్నారు. నన్ను తెలుసుకోలేకపోతున్నారు అంటే అర్థం ఏమిటి? ఆ సచ్చితానంద తత్వాన్ని, నాకున్న సచ్చితానంద తత్వం వాళ్ళు అనుభూతి చెందలేకపోతున్నారు. ఇచ్చాను వాళ్ళకి, ఆత్మ ఉన్నది లోపల. ఆత్మ ఏమిటి? సచ్చితానంద తత్వమే. ఉండి కూడా ఈ సత్వరజస్తమో గుణాల ప్రభావంలో పడిపోయి ఆ తత్వాన్ని, నా యొక్క సచ్చితానంద తత్వాన్ని వాళ్ళు చూడలేకపోతున్నారు అని చెప్పి దీని అర్థం అన్నమాట. దైవీ హ్యేషా గుణామయా మమ మాయా దురత్యయా మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ప్రకృతి త్రిగుణ స్వరూపమైన అయితే ఈ దైవ మాయను, ఏది భౌతిక ప్రపంచంలో ఈ మాయ కూడా మరి భగవత్ సృష్టి అనే చెప్పుకున్నాం కదా. ఈ మాయ దాటటం సామాన్యులకు సాధ్యపడదు. దురత్యయ, మమ మాయా దురత్యయ, ఈ గుణాలతో కూడుకున్నటువంటి ఈ మాయను దాటటం అంత ఈజీ కాదు, నా మాయను అని చెప్తున్నారు. మామేవయే ప్రపద్యంతే, అయితే ఎవరైతే నన్ను శరణు వేడుతారో మాయామేతాం తరంతితే, వాళ్ళను తరింపజేస్తాను, అంటే ఈ మాయ నుంచి వాళ్ళను బయటకు లాగుతాను అని చెప్పి చెప్తున్నారు. సో ఇక్కడ శరణు వేడటానికి సింబల్ 2 చేతులు ఎత్తి భగవంతుణ్ణి ప్రార్థించటం. ఈ సముద్రం ఏమిటి? ఈ భౌతిక ప్రపంచం అనే భవసాగరం. ఈ భౌతిక ప్రపంచం అనే భవసాగరంలో మనం 2 చేతులు ఎత్తటం అంటే, ఎప్పుడైతే కంప్లీట్ గా భగవంతుణ్ణి శరణు వేడారో, 2 చేతులు ఎత్తాడంటే ఏంటి? ఈత కొట్టడం ఆపేశాడు. అంటే ఈత కొట్టడం ఆపేసి దేవుడా అంటే రక్షిస్తాడా అని మనందరికి డౌట్ వస్తుంది. ఇది ఫస్ట్ ఆఫ్ ఆల్ ఇది ఒక సింబల్. రెండవది, నీకున్న నమ్మకాన్ని బట్టి అక్కడ నీకు రిజల్ట్ వస్తుంది. ఎప్పుడైతే ఆ శరణాగతత్వం తప్పనిసరి, అంతా భగవంతుడి మీద మనస్ఫూర్తిగా ఎవరైతే అలా శరణు వేడగలరో వాళ్ళకు ఆ రిజల్ట్ వస్తుంది. కాబట్టి ఉదాహరణకు మనం మరి భాగవతంలో ప్రహ్లాద మహారాజు మరి ఆయన సముద్రంలో కట్టి పడవేసిన, ఏనుగులతో తొక్కిస్తున్నా పరిగెత్తి వెళ్ళిపోవాలని చూడలేదు. ఆ ఏనుగులను వదిలి దాని ముందు కూర్చున్నాడు, కళ్ళు మూసుకున్నాడు, నారాయణ మంత్రం చదువుకుంటున్నాడు. అప్పుడు భగవంతుడే రక్షించారు. అంతేగాని అమ్మో ఏనుగు వస్తుందని లేచి అంత నమ్మకం ఉందన్నమాట, అంత శరణాగతి. ఆయనే చూసుకుంటాడు. ఆయన ఏది చేసినా ఓకే, చంపితే చద్దాము, లేదంటే ఆయన ఉంచదలుచుకుంటే ఉంచుతారు అని అంత ఆలోచన కూడా లేదు. బ్రెయిన్ అంతా భగవంతుడి మీదే ఉన్నదన్నమాట. సో అలాంటి అంటే శరణాగత తత్వానికి మీనింగ్ చెప్తున్నాను. కంప్లీట్ గా భగవంతుడి మీద ఆ ఫెయిత్, ఆ నమ్మకం
ఆయన మీద అన్ని పెట్టేంత, ఏది జరిగినా భగవంతుడి యొక్క నిర్ణయం అని ఒప్పుకోగలిగిన శరణాగతి తత్వం ఉన్నప్పుడు ఆయన దాటిస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇక్కడ 2 చేతులు ఎత్తాడు అంటే ఇక అన్ని మానేసి కంప్లీట్ గా, అంటే పనులన్నీ మానేసి ఇక దేవుడా నీదే భారం అని మనం నోట్తో అనుకుంటాం కాదు, మనకి మనస్ఫూర్తిగా సిన్సియర్ గా ఆ స్టేజి రావాలి. ఆ నిమిషంలో ఆ మాట అనుకుంటా నెక్స్ట్ మినిట్ లో అది కావాలి, ఇది జరగలేదా, అది జరగలేదా, మనం వీఆర్ స్టిల్ అటాచ్డ్, మనం కంప్లీట్ గా ఈ భౌతిక ప్రపంచ మాయలో ఉన్నాం. సో క్రమేణా ఆ భక్తి మార్గంలో ఆ భక్తి డెవలప్ చేసుకుని క్రమేణా, ఇది ఓవర్ నైట్ జరిగేది కాదు. మన బాధ్యత ఏమిటంటే ఆ మార్గంలో ఉండటానికి ప్రయత్నం సాధన చెయ్యాలి. చేస్తూ ఉన్నప్పుడు మెల్లమెల్లగా భగవంతుడు మనకు ఆ జ్ఞానాన్ని ఇస్తాడు. సో అది ఇక్కడ. సో ఫైనల్ గా ఎవరైతే మరి భగవంతుడిని కంప్లీట్ గా అలా శరణు వేడుతారో వాళ్ళు తప్పనిసరిగా ఈ భౌతిక ప్రపంచపు మాయ నుంచి బయటపడతారు అని ఇక్కడ చెప్తున్నారు. భవసాగరం నుంచి అప్పుడు భగవంతుడు శరణు వేడితే మనస్ఫూర్తిగా లాగుతారు అని ఇక్కడ ఈ బొమ్మ ద్వారా మనకు చూపిస్తున్నారు. మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితా. సో ఇక్కడ నన్ను దుష్కృతులు, దుర్మార్గులు, మూఢులు, కొంతమంది 4 రకాల వాళ్ళు ఈ నన్ను పొందలేరు అని చెప్పి చెప్తున్నారు. ఎవరు? దుర్మార్గులు, మూఢులు, మరి నరాధములు, తర్వాత మాయయాపహృత జ్ఞాన, అంటే మాయలో పడిపోయి నాలెడ్జ్ ఉన్నా కూడా వాళ్ళు ఆ మాయలో పడిపోయి ఆ నాలెడ్జ్ ని ఉపయోగించుకోలేని వాళ్ళు కొందరున్నారు. వాళ్ళు ఆసురం భావమాశ్రిత, అంటే రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు. సో చెడు భావాల, రాక్షస భావాలు ఉన్న వాళ్ళు, చదువుకుని కూడా ఆ చదువుని సరైన మార్గంలో పెట్టలేని వాళ్ళు, నరాధములు, మూఢులు కొంతమంది ఉన్నారు. ఇలాంటి వాళ్ళు నన్ను వాళ్ళు నన్ను పొందలేరు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఆ 4 రకాల వాళ్ళని చూపిస్తున్నారు అన్నమాట. సో పాపాలు చేసిన, మరి మూఢత్వం ఉన్న, మరి జ్ఞానం ఉండి కూడా ఉపయోగించుకోలేని వాళ్ళు, మాయలో ఉండి ఈ మాయలో పడిపోయి ఆ జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, వివేకాన్ని, ఆ తర్వాత రాక్షస భావాలు, చెడు స్వభావం ఉన్న వాళ్ళు నన్ను పొందలేరు. ఎవరు? మళ్ళీ చెప్తున్నారు, మూర్ఖులు, మరి మానవులలో అధములు, మాయా ప్రభావం వల్ల వాళ్ళ జ్ఞానం అంతా, వివేకం పోగొట్టుకున్న వాళ్ళు, రాక్షస గుణాలున్న వాళ్ళు, వీళ్ళు నన్ను పొందలేరు. అంటే వీళ్ళకి ఆ సచ్చిదానంద తత్వాన్ని ఎప్పటికీ ఇక అర్థం చేసుకోలేరు అని చెప్తున్నారు. సచ్చిదానంద తత్వం అంటేనే ప్యూరు, శుద్ధం, మనసు చిత్తశుద్ధి ఉండాలి. మరి ఈ బుద్ధులు ఉన్న వాళ్ళందరికీ ఆ చిత్తశుద్ధి ఉండట్లేదు అంటున్నారు. అందుకని వాళ్ళు నన్ను పొందలేరు. ఎవరు పొందగలరు అంటే 4 రకాల వాళ్ళు నన్ను ప్రార్థిస్తారంటున్నారు. ఎవరు వాళ్ళు 4 రకాలు భగవంతుని ప్రార్థించే వాళ్ళు? చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. 4 రకాల వాళ్ళు నన్ను పూజిస్తారు. ఎవరు అంటే ఆర్తులు, అంటే కష్టాలలో ఉన్నవాళ్ళు, జిజ్ఞాసులు అంటే భగవంతుని గురించి తెలుసుకోవాలనే క్యూరియాసిటీ ఉన్నవాళ్ళు, కుతూహలం ఉన్నవాళ్ళు, అర్థార్థి, సంపద గాని మరి ఏదైనా అలా కావాలనుకున్న వాళ్ళు, డబ్బు కోసం అయినా. జ్ఞానీచ, జ్ఞానులు మరి అన్ని తెలిసిన జ్ఞానులు, వాళ్ళకు భగవంతుడే అన్నిటికీ కారణం, సర్వకారణ కారణుడు అని తెలుసుకున్న జ్ఞానులు వాళ్ళు. ఇలాంటి వాళ్ళు భరతవంశ శ్రేష్ఠుడా, భరతర్షభ, ఈ 4 రకాల వాళ్ళు నన్ను పూజిస్తారు అంటున్నాడు. ఇక్కడ ఎగ్జాంపుల్స్, ఆర్తో జిజ్ఞాసురర్థార్థి, ఆర్తులు, జిజ్ఞాస ఉన్నవాళ్ళు, అర్థం అంటే సంపద కోసం, సంపద అర్థించే వాళ్ళు, జ్ఞానీచ, జ్ఞానులు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ ఆర్తులు ఎవరు? ఎగ్జాంపుల్ గజేంద్ర మోక్షం. మరి గజేంద్రుడు మొసలి నోట్లో కాలుని చిక్కుకున్న తర్వాత చాలా ప్రయత్నం చేసి చివరికి పూర్వజన్మ
పుణ్యంతో ఆయనకు అప్పుడు తను భక్తుడు అన్నది గుర్తొచ్చి భగవంతుడిని ప్రార్థిస్తే అప్పుడు భగవంతుడు వచ్చి రక్షించటం, ఇక ఏమీ చేయలేని స్థితిలో ఇక శరణాగతి, భగవాన్ నువ్వే నన్ను రక్షించాలనుకున్నాడు. అప్పుడు భగవంతుడు రావటం, ప్రార్థన, పువ్వు తీసుకొచ్చి భగవంతుడికి అందించడం చూస్తున్నా. బాధలో ఉన్నప్పుడు ప్రార్థిస్తారు. అలాగే ద్రౌపదీదేవి మరి అవమానించబడ్డప్పుడు సభలో ఆ రాజుగారు గాని, మరి మంత్రులు గాని, గురువులు గాని, పెద్దలు గాని, భర్తలు గాని ఆవిడని ఎవ్వరూ మరి ఆవిడ గోడు విన్నవాళ్ళు లేరు. ఎవరు ఆవిడని కాపాడలేకపోయారు. చివరికి మరి ఆవిడ భగవంతుణ్ణి ప్రార్థించినప్పుడు ఆయన వచ్చి ఆవిడని రక్షించిన ఉదంతం. బాధలో ఉన్న వాళ్ళు, ఆర్తులు అన్నమాట వీళ్ళు, ప్రార్థనలో వస్తారు అని. ఇక్కడ కూడా మరి వ్యాసమహాముని వకులాదేవి అంటే వ్యాసమహాముని భార్య, ఆవిడ గర్భంలో ఉండి సుఖదేవ గోస్వామి అంటే వ్యాసమహాముని పుత్రుడు సుఖమహాముని, ఆయన ఎన్నాళ్ళున్నా ఈ బయటికి వచ్చానంటే ఈ ప్రపంచపు మాయలో పడిపోతాను, ఈ మరి సత్వరజస్తమో గుణాల మాయతో నిండి ఉంది అని చెప్తున్నాం కదా ఈ భౌతిక ప్రపంచం. అందుకని ఆయన రాలేదు, ఎన్నాళ్ళున్నా రావడంలా. అప్పుడు వాళ్ళు భగవంతుడిని ప్రార్థించినప్పుడు ఆయన వచ్చి నిన్ను ఈ మాయ గురి కాకుండా నేను కాపాడుతానని శ్రీకృష్ణుడు మాట ఇచ్చిన తర్వాత ఆయన రావడం జరిగింది. అది ఇక్కడ చూస్తున్నాము ఆ కథ. తర్వాత ఇక ఇప్పుడు జ్ఞానార్జున అంటే మరి ఆర్తో జిజ్ఞాసులు అంటే జిజ్ఞాస, క్యూరియాసిటీ కోసం అంటే జ్ఞానం ఆర్జించటం కోసం అన్నమాట. అంటే జ్ఞానులు జ్ఞానం కోసం ఎవరు? సుఖదేవ గోస్వామి నుంచి ఈ పరీక్షిత్ మహారాజు. ఎవరు పరీక్షిత్ మహారాజు? అభిమన్యు కుమారుడు. అభిమన్యుడు ఎవరు? అర్జునుడు కుమారుడు. సో అర్జునుడి యొక్క మనవుడు అన్నమాట. సో ఆయనకి శాపంలో ఒక 1 week లో ఆయన చనిపోతారని చెప్పిన తర్వాత ఈ వారంలో భగవంతుని గురించి తెలుసుకోవాలి అనేటటువంటి జిజ్ఞాసతో సుఖదేవ మహామునితో ఆయన ఈ భాగవతాన్ని చెప్పించుకున్నాడు. సో ఆ జిజ్ఞాస అన్నదానికి ఉదాహరణగా పరీక్షిత్ మహారాజుని చూపిస్తున్నారు అనమాట. తర్వాత అర్థార్థులు అంటే సంపద కోసం ఎవరు? ఇక్కడ ధ్రువ మహారాజుని చూపిస్తున్నారు. ధ్రువ మహారాజు గురించి మొన్న కూడా చెప్పుకున్నాం అనుకుంటా. ఆయన తండ్రి ఒడిలో కూర్చోబోతే 5 సంవత్సరాల వయసప్పుడు సవతి తల్లి కూర్చొనివ్వకుండా కిందకి లాగేసి, నువ్వు నా పుత్రుడు కాదు కాబట్టి నీకు నీ తండ్రి ఒడిలో కూర్చునే అదృష్టం గాని రాజ్య అర్హత గాని నీకు లేదు అని చెప్పినప్పుడు మరి ఆ చిన్న హృదయం గాయపడి తల్లి దగ్గరికి వెళ్ళి, ఇదేమిటి నేను ఎందుకు కూర్చోకూడదంటే, ఆవిడ మన చేతులు ఏమీ లేదు నాయన, నీకు సహాయపడగలిగింది భగవంతుడు ఒక్కడే అన్నప్పుడు మరి నేను ఆ భగవంతుడిని ఎలా అడగాలంటే, నువ్వు మరి అరణ్యానికి వెళ్ళి తపస్సు చేస్తే నీకు భగవంతుడు ప్రత్యక్షం అయితే అడగాలి అంటే అప్పుడు వెళ్తాడు. వెళ్తున్నప్పుడు నారదుడు దారిలో ఆపి, నువ్వు ఇంత చిన్నవాడివి, ఇది నీ వల్ల అయ్యే పని కాదు అని చెప్తే వినడు, నేను వెళ్ళి తీరవలసింది అంటే అప్పుడు ఆయన ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని చెవిలో చెప్పడం, ఇది నువ్వు అనుకుంటూ ఉండు అని సలహా ఇవ్వటం. అప్పుడు ఆయన అరణ్యానికి వెళ్ళి ఆ మంత్రాన్ని జపిస్తూ క్రమంగా ఒక 6 నెలల్లో ఆయన భగవంతుణ్ణి ప్రత్యక్షం చేసుకోవడం. తీరా ప్రత్యక్షం అయిన తర్వాత అసలు అడుగుదాం అనుకున్న రాజ్యము ఇవన్నీ మర్చిపోతాడు. నాకు ఏం కావాలి అంటే నిన్ను స్తుతించే భాష ఇవ్వు, నాకు భాష కూడా సరిగ్గా రాదంటే అప్పుడు భగవంతుడి అనుగ్రహంతో ఆ ప్రార్థనలన్నీ కూడా పాడతాడనమాట. సో అది అర్థార్థి అంటే సంపద కోసం కూడా ప్రార్థించవచ్చు అన్నదానికి ఒక ఎగ్జాంపుల్. అలాగే ఇక్కడ మరి రామాయణం టైంలో మరి సుగ్రీవుడు మరి రాజ్యం కోసం మరి అన్నయ్య అయిన వాలి మొత్తం రాజ్యాన్ని తీసేసుకుని ఈయన్ని బయటికి పంపించేశాడు కాబట్టి ఆ రాజ్యం కోసం మరి స్నేహం చేసుకుని శరణు వేడాడు శ్రీరామచంద్రుని. అది ఒక ఎగ్జాంపుల్ గా సంపద అర్థార్థుల ఎగ్జాంపుల్ గా వీళ్ళిద్దరిని చూపిస్తున్నా. ఇకపోతే సో ఆర్తుల్ని చూసాము, జిజ్ఞాస నేర్చుకోవాలి అనే జిజ్ఞాస భాగవతంతో ఉన్న మరి పరీక్షిత్ మహారాజును చూసాము, అర్థార్థులు సంపద కోసం చూసాము ఎగ్జాంపుల్స్. ఇకపోతే జిజ్ఞాస అంటే క్యూరియాసిటీ అన్నమాట. అది నైమిషారణ్యం అనే మాట వినే ఉంటారు. అక్కడ మునులందరూ ఇదివరకు రోజుల్లో ఆ కాలంలో
వాళ్ళంతా అక్కడ సమావేశమై కాన్ఫరెన్స్ లాగా డిస్కస్ చేసుకునే వాళ్ళు అనమాట. ఏమిటి భగవత్ తత్వం అనే విషయాన్ని అది తెలుసుకోవాలనే క్యూరియాసిటీతో. సో వాళ్ళు అక్కడ జిజ్ఞాసులుగా వాళ్ళని ఎగ్జాంపుల్గా చూపించారు. సో ఆర్తో జిజ్ఞాసురు అర్థార్థి జ్ఞానీచ. సో బాధితులు, జిజ్ఞాస ఉన్నవాళ్ళు, సంపద కోసం అర్థార్థులు, జ్ఞానులు, వీళ్ళంతా భగవంతుణ్ణి ప్రార్థించే 4 రకాల వాళ్ళు. వీరందరిలో కూడా జ్ఞానులు ఉత్తమమైన వారని ఈ శ్లోకంలో చెప్తున్నారు. తేషాం జ్ఞాని నిత్యాయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ మహం సచ మమ ప్రియ. సో ఈ వీళ్ళందరిలో కూడా జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే. సో భక్తితో నిత్యము ఆ భక్తిలో నియుక్తుడయి భగవంతుణ్ణి పూజించేవాడు విశిష్టుడు. ఇవి 4 కూడా ఎవరైతే నిత్యము భగవంతుడి భక్తిలో నెలకొని ఉంటారో వాళ్ళు విశిష్టులు. ప్రియోహి జ్ఞానినోత్యర్థ, అలాంటి జ్ఞాని నాకు ప్రియుడు. నాకు ప్రియుడు. అహం సచ మమ ప్రియ, ఆ జ్ఞానికి నేను ప్రియుణ్ణి, నాకు కూడా అతను చాలా ప్రియమైన వాడు అని ఈ శ్లోకానికి అర్థం. సో ఎప్పుడు భగవంతుడి భక్తిలో నెలకొని ఉండేవాడు ఈ అన్ని రకాల ఈ 4 రకాల వాళ్ళలో కూడా ఈ జ్ఞాని ఉత్తముడు. అలాంటి జ్ఞానికి నేనెంతో ప్రియమైన వాడిని, నాకు కూడా అతను ఎంతో ప్రియమైన వాడు. సో ఎప్పుడు భగవంతుడి భక్తిలో నెలకొని ఉండటం అంటే భగవంతుడిని ఎప్పుడు మనసులో ప్రతిష్ఠించుకుని ఉండగలిగిన వాళ్ళు. అది మరి భగవన్నామ జపంతో స్లోగా సాధ్యపడుతుంది అన్నదానికి ఉదాహరణగా ఇక్కడ ఈ భక్తుణ్ణి, ఈ జపం చేసే భక్తుణ్ణి చూపిస్తున్నారనమాట. మరి ఏ విషయం మనం ఎక్కువ ఆలోచిస్తే అదే మన మైండ్ లో ఉంటుంది. సో భగవంతుణ్ణి నామజపంతో స్పెండ్ చేసినప్పుడు స్లోగా మన మైండ్ లో భగవంతుడు ఎస్టాబ్లిష్ చేసుకోవచ్చు భగవంతుడిని. ఉదార సర్వయేవైతే, జ్ఞానులలో కూడా భక్తులు ఉత్తమమైన వారు. సో ఈ 4 జ్ఞానులు ఉత్తమమైన వారు. ఈ జ్ఞానం ఉన్న వాళ్ళలో కూడా నిజమైన భక్తులు ఉత్తమమైన వాళ్ళు. ఉదార జ్ఞానం కొంత ఉంటుంది, కానీ మనసులో ఇక భక్తి భావం రావాలి. ఆ భక్తి భావం వచ్చినప్పుడు ఇంకా అది శ్రేష్టం అన్నమాట. ఉదార సర్వైవైతే జ్ఞాని త్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మ మామేవాన్ ఉత్తమాం గతి. సో వీళ్ళంతా గొప్ప వాళ్ళే ఈ జ్ఞానులు. కానీ ఈ మనం చూసిన ఈ 4 భగవంతుని పూజించే వాళ్ళు. కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. అంటే ఏమిటి? నా ఆత్మస్వరూపుడు అయితే మనందరం భగవంతుడు ఆత్మ మనలో లేదా, అది కూడా ఆయన పార్టీగా అని మనకి డౌట్ వస్తుంది. అంటే నా ఆత్మస్వరూపుడు అంటే నా స్వభావం ఉన్నవాడే. ఏమిటి ఆ స్వభావం? సచ్చిత్తానంద తత్వము. అంటే ఏమిటి? త్రిగుణాలకు అతీతంగా వెళ్ళటం, నిర్గుణత్వం, ఏ మాయాలకి గురి కాని పరిశుద్ధత్వం. అంటే కోపతాపాలు, కామాలు కంప్లీట్ గా లేని శుద్ధమైన క్లీన్ మనస్సుతో ఉన్నప్పుడు ఆ సచ్చితానంద తత్వం బయటపడుతుంది. సో నా మనస్తత్వం, నా ఆత్మస్వరూపుడు అంటే నా సచ్చితానంద తత్వం అతనికి కూడా వస్తుంది, ఈ జ్ఞానికి అని నా అభిప్రాయం. అందరూ గొప్పవాళ్లే, కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడు అంటే జ్ఞానికి మాత్రం ఆ సచ్చితానంద తత్వం వస్తుంది. ఎందుకంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. మామేవాన్ ఉత్తమాం గతి. అంటే ఇకెప్పుడు కూడా భగవంతుణ్ణి తలుస్తాడు. అంటే ఆ సచ్చితానంద తత్వంలో అతను ఆ క్లీన్ మైండ్ తో భగవంతుణ్ణి చూడగలుగుతాడు అని చెప్తున్నారు. సో ప్రార్థించే 4 మంచి మార్గం, సన్మార్గస్తులే. వీళ్ళల్లో కూడా జ్ఞాని గొప్పవాడు. ఎందుకంటే ఆ జ్ఞాని నన్ను, నా సచ్చితానంద తత్వాన్ని చవి చూడగలుగుతాడు కాబట్టి. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. సో ఇలాంటి జ్ఞానులు, శుద్ధ భక్తులు చాలా అరుదని ఇక్కడ చెప్తున్నారు. బహూనాం జన్మనాం అంతే, ఎన్నో జన్మల తరువాత, ఎన్నో జన్మల అంతమైన తర్వాత జ్ఞానవాన్ మాం ప్రపద్యంతే, ఈ జ్ఞానులు జ్ఞానంతో నన్ను శరణు వేడుతారు.
ఏమని? వాసుదేవ సర్వమితి, సమస్తము వాసుదేవుడేనని. ఆ సమహాత్మ, అతను, అలాంటి మహాత్ములు సుదుర్లభ, చాలా అరుదు అని భగవంతుడే చెప్తున్నారు. సో ఎన్నో జన్మల తర్వాత వాళ్ళు ఈ జ్ఞానులు చివరకు నన్ను శరణు వేడుతారు, వాసుదేవుడే సర్వము అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తారు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు అని చెప్పేసి చెప్తున్నారు. సో ఇక్కడ ప్రభుపాద మరి ఆయన ఇలా భగవంతుణ్ణి శరణు వేడటం, ఆయన అన్ని పనులు చేస్తూనే నిత్యము భగవంతుడి మార్గంలో ఉన్నారు. సో ఏదేమైనా ఇక్కడ శ్లోక పాయింట్ ఏమిటంటే, ఎన్నో జన్మల తర్వాత వాళ్ళ పుణ్య ఫలితంగా జ్ఞానులు చివరికి జగత్తంతా కూడా వాసుదేవమయం ఈ సర్వం అనే జ్ఞానంతో భగవంతుణ్ణి శరణు వేడతారు. అలాంటి మహానుభావులు చాలా అరుదు అని చెప్తున్నారు. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారిచ్చే ఫలితాలు తాత్కాలికమైనవి. అల్పబుద్ధి అంటే ఇక్కడ ఏదో మంచి బుద్ధి లేదని కాదు. ఈ జ్ఞానం కంప్లీట్ గా లేనప్పుడు మనం కోరికలు తీర్చుకునే ప్రార్థనలే చేస్తూ ఉంటాం. ఏ కోరికలు? కోరికలు అంటేనే ఈ భౌతిక ప్రపంచానికి సంబంధించినటువంటి కోరికల కోసం. కానీ అసలైనది ఏమిటి? భగవంతుని చేరుకోవడం. మళ్ళీ కోరికలు తీరినా ఈ భూమి మీదకి రావాలి, మళ్ళీ జన్మ, మళ్ళీ పాపాలు చేసే ఆస్కారం ఉంటుంది. ఈ జనన మరణ చక్రం నుంచి విమోచన ఉండదు ఆ ప్రార్థనలకు. కోరికలు లేనప్పుడే మనం ఆ జనన మరణ చక్రం నుంచి విముక్తి పొందొచ్చు. సో ఆ విషయాన్ని అర్థం చేసుకోలేనంత కాలం కోరికల కోసం మనం ఈ ప్రార్థనలు చేస్తూ ఉంటాము, తీరతాయి. కానీ మరి తాత్కాలికమేగా బెనిఫిట్స్, నీకు అసలు పర్మనెంట్ సుఖం రావట్లేదు కదా. సో దేవతలను ఆ రకంగా ప్రార్థిస్తే వాళ్ళు దేవతల లోకాలకు వెళ్తారు, కానీ నా భక్తులు మాత్రం నా యొక్క అత్యున్నత లోకానికే చేరుకుంటారు అని చెప్తున్నారు. సో భగవత్ తత్వాన్ని ఎవరైతే ఆ క్లీన్ మనసుతో కోరికలు రహితంగా, కోరికలు లేకుండా చేసుకోగలిగి, తద్వారా కోపతాపాలు, ఆందోళనలు, భయాలు, ఈర్ష్యలు, ద్వేషాలు, అసూయలు ఇలాంటి గుణాలన్నిటికీ దూరమయ్యి చివరికి కోరికను మనం అరికట్టుకోగలిగి మైండ్ని సెన్సెస్ ని మైండ్ ద్వారా కంట్రోల్ చేసుకోగలిగినప్పుడు ఆ శుద్ధత్వం వస్తుంది, సచ్చితానంద తత్వం తెలుస్తుంది. అది అష్టాంగ యోగం ద్వారా చేయొచ్చు అని నిన్న చూసాము. ఇప్పుడు భక్తి యోగం ద్వారా మనం ఆ స్టేజ్కి వెళ్ళటం ఇంకా తేలిక అని నిన్నే చెప్పారు. ఈ కష్టపడి అష్టాంగ యోగంలో అన్ని వదిలేసి అరణ్యానికి వెళ్ళి చేసే కన్నా భక్తి మార్గంలో ఉంటూ మరి అన్ని చేస్తూ, ప్రభుపాద అన్ని చేస్తూనే రోజు నిత్యం ఆయన వంట, మరి పుస్తకాలు రాయడం, అందరికీ బోధించడం, ఇవన్నీ చేస్తూనే ఆయన భక్తి మార్గంలో ఉన్నారు. నిరంతరం మనసులో భగవంతుణ్ణి ఉంచుకోగలగటం. సో అలా మరి మనం ఎంతో మంది కొంత భక్తుల్ని, రామదాసుని చూసాము, త్యాగరాజుని చూసాం, వీళ్ళంతా అలాంటి భక్తులు అన్నమాట. అల్పబుద్ధి ఉన్న మనుషులు ఇది మనం ఆల్రెడీ చూసాం. కాబట్టి మనం దేనికోసం ప్రార్థిస్తే అది వస్తుంది. మరి భౌతిక కోరికలు ప్రార్థన చేసినప్పుడు అక్కడికి తీర్చుకుంటాము, ఏదో పుణ్యం వచ్చినా పుణ్యలోకాలకు వెళ్తాము. కానీ భగవంతుణ్ణి కోరుకున్నప్పుడు, ఆ సచ్చితానంద తత్వం మోక్షం తెచ్చుకోగలిగినప్పుడు మళ్ళీ జన్మ అనేది ఉండదు, భగవంతుడి రాజ్యంలోనే ఉంటాము. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయః పరం భావం అజానంతో మమావ్యయం అనుత్తమం. సో అవ్యక్తం వ్యక్తిమాపన్నం, నన్ను కంప్లీట్ గా తెలియని అబుద్ధయ అంటే వివేకం లేని వాళ్ళు ఏమనుకుంటారు? పరంభావం అజానంతో, నా యొక్క దివ్యత్వం తెలుసుకోలేక మమ అవ్యయం అనుత్తమం, నేను అవ్యయుడను, నాశనం లేని వాడిని, ఉత్తముడనని వాళ్ళు అర్థం చేసుకోలేరు. కాబట్టి నేను కంప్లీట్ గా తెలియని కొంతమంది వివేకం లేకుండా ఏమనుకుంటారంటే, నేనేదో ఇక్కడ ఈ ఆకారంలో వచ్చాను, మానవాకారంలో అనుకుంటున్నారు, వాళ్ళకి నా దివ్య స్వభావం, కానీ నేను అవ్యయుడనని, ఉత్తముడనని, మహోన్నతుడనని వాళ్ళు అర్థం చేసుకోవడం లేదు అని చెప్తున్నారు. అంటే వాళ్ళు ఏమనుకుంటున్నారు? ఏదో మామూలు భగవంతుడు అని చెప్పి వాళ్ళు భగవంతుణ్ణి
నమ్మడం లేదు ఈ ఆకారంలో వచ్చానని. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాణి చ భూతాని మాం తు వేదన కశ్చన. సో దేవాది దేవుణ్ణని, భూత భవిష్యత్ వర్తమాన కాలాలన్నిటికీ సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు. అయితే నేను క్లియర్గా ఎవరికి తెలియను అని చెప్తున్నారన్నమాట. నాకు భూత భవిష్యత్ వర్తమానాల్లో జరిగేది, జరగబోతున్నది, జరిగినది సమస్తము కూడా తెలుసు. అందరి జీవుల భూత భవిష్యత్ వర్తమానాలు తెలుసు. ప్రతి ఒక్కళ్ళకి ముందేం జరగబోతుంది, అంతకు ముందు ఏం జరిగింది, ఇప్పుడు ఏం జరుగుతుందో నాకు తెలుసు. అందరూ తెలుసు, జీవులన్నీ తెలుసు. ఒకళ్ళు ఇద్దరుగా నాకు జీవులందరూ తెలుసు. కానీ నేను ఏ ఒక్కరికి, వాళ్ళల్లో ఏ ఒక్కరికి నేను అర్థం కాను, నా గురించి తెలియదు అంటున్నారు. ఏషాం, ఎవరు భక్తులు కాగలరు సరే అనేది ఇక్కడ చెప్తున్నారు. భక్తులు అవడానికి ఏమిటి అంటే, ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. సో ఎవరైతే పూర్వజన్మలో ప్రస్తుత జన్మలో కూడా భక్తితో ఉన్నటువంటి వాళ్ళు అంటే కొన్ని జన్మలుగా ఇలా భక్తి భావంలో ఉన్నప్పుడు వాళ్ళ పాపాలన్నీ కూడా పూర్తిగా కడిగివేయబడి, ఈ మాయలో ద్వంద్వత్వం ఉంటుంది కదా, మరి ఆపోజిట్స్ చెప్పుకుంటున్నాం కదా, సుఖము దుఃఖము, లాభం నష్టము, మరి శత్రువని మిత్రుడని ఫీలింగ్స్, ఈ మాయ యొక్క ద్వంద్వత్వం నుంచి వాళ్ళు విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు. అంటే కొన్ని జన్మలుగా ఈ భక్తి భావంతో ఉన్నప్పుడు స్లోగా ఆ పాపాలన్నీ కడిగివేయబడి వాళ్ళు భగవత్ సేవలో నిశ్చయంగా ఇంకా అందులోనే, అంటే ఆ ప్రాక్టీస్ కొన్ని జన్మలు చేసిన తర్వాత పాపాలు నిర్మూలించబడి ఇక వాళ్ళు అందులోనే నిమగ్నమై ఉంటారు. సో ఎవరైతే అంత బాగా నిమగ్నమై ఉండగలరో అది కూడా పుణ్యమేనమాట అని ఇక్కడ మనకు అర్థం అవుతుంది. ఆ పూర్వజన్మ కొన్ని జన్మలుగా ఈ భక్తి భావంతో ఉంటూ వచ్చాం కాబట్టి మన పాపాలు కడిగివేయబడి భక్తిలోనే స్థిరపడేటట్లు భగవంతుడు అనుగ్రహిస్తారనమాట. భజంతే మాం దృఢవ్రత, వాళ్ళు నిశ్చయంగా దృఢంగా నా భక్తిలో స్థితులవుతారు. కొన్ని జన్మలుగా పూర్వజన్మల నుంచి భక్తితో వచ్చిన వాళ్ళు పాపాలన్నీ తుడిచివేయబడి స్థిరంగా నా భక్తిలో దృఢంగా నెలకొంటారు. అప్పుడు మోక్షం అనేది వస్తుంది. కాబట్టి ఇలా స్థిరంగా భక్తిలో నెలకొన్న వాళ్ళు, ఆ పుణ్యం వాళ్ళకి కొన్ని జన్మలుగా వచ్చింది అని కూడా చెప్తున్నారు ఇక్కడ. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో సాధిభూతమైన దైవాన్ని నేను, దేవాది దేవుని సమస్త జగత్తుకు, సాధి యజ్ఞాలన్నిటికీ కూడా మరి నేను అధిపతిని, అంటే భోక్త, భగవంతుడే ఆ యజ్ఞాల యొక్క రిజల్ట్, ఆ యజ్ఞాల్లో సమర్పించేదంతా తీసుకునేది ఎవరు అంటే భగవంతుడు. ప్రయాణ కాలే పిచ్చామం, ఈ రకంగా భగవంతుణ్ణి అర్థం చేసుకుని ఎవరైతే సమస్త దేవదేవుణ్ణైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞాలకు కూడా అధిపతిగా అర్థం చేసుకుని ఉన్నవాళ్ళు ప్రయాణకాలే పిచ్చ, పోయేటప్పుడు కూడా ఈ భావనతో ఉన్నవాళ్ళు తే విదుర్యుక్త చేతస, నన్ను ఇలా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో కూడా నన్ను ఈ రకంగానే అర్థం చేసుకుని ఉండగలుగుతారు. సో మరి దేవాది దేవుణ్ణైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు అధిపతినని ఎవరైతే తెలుసుకుంటారో, అలా తెలుసుకుని పూర్తిగా నా భావనలో ఉన్నవారు, అంటే భగవంతుణ్ణి శుద్ధ మనస్తత్వంతో ఎవరైతే ఆ భగవంతుణ్ణి తలుచుతారో వాళ్ళు మరణ సమయంలో కూడా నన్ను తెలుసుకోగలుగుతారు అని చెప్తున్నారు. ఇక్కడ మరి భీష్మ పితామహుడు ఆయనకు ఒక వరం ఉంది. ఆయన ఎప్పుడు కావాలంటే అప్పుడు ఆయనకి అంతిమ క్షణం వస్తుంది. సో ఆయన యుద్ధ సమయంలో ఆయన అంతిమ సమయాన్ని కోరుకుని, కానీ ఉత్తరాయణం కోసం వెయిట్ చేస్తూ మరి శ్రీకృష్ణుడి యొక్క సమక్షంలో విష్ణు సహస్రనామాన్ని జపిస్తూ ఆయన ఈ శరీరాన్ని
చాలించారు. అది ఇక్కడ చూపిస్తున్నారనమాట. సో అలా ఆయన మరి దీనికి ఎగ్జాంపుల్ గా ఎవరైతే నన్ను దేవాది దేవుణ్ణని, సమస్త జగత్తుకు, దేవతలకు, యజ్ఞాలకు కూడా అధిపతినని అర్థం చేసుకుని నా భావనలో ఆ రకంగా ఉన్నవాళ్ళు, అంటే నన్ను ఆ రకంగా భక్తి భావంతో ఉన్నవాళ్ళు మరణ సమయంలో కూడా వాళ్ళు నన్ను తెలుసుకునే ఉంటారు. మరణ సమయంలో తెలుసుకోవడం వల్ల మనకు ఏమి అడ్వాంటేజ్ ఉంటుందనేది నెక్స్ట్ అధ్యాయంలో చూస్తాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఈరోజు మహాత్ములు మరి భక్తితో భగవంతుణ్ణి శరణు వేడతారు. మరి భీష్ముడంతటి వాడు ఆఖరికి మరి శ్రీకృష్ణుడి సమక్షంలోనే పోవాలని అలా పోయారు, ఆ శరణు వేడతారు. పవిత్రాత్ములు తమ మనస్సులను ఇతర ధ్యేయాల వైపుకు మళ్లించరు, ఈ ప్రపంచపు విషయాల వైపుకు మళ్లించరు. ఎందుకు? అది కోరికలకు కారణం. కోరిక కోపానికి, కామానికి, మరి దుఃఖానికి, వైరానికి, అన్ని చెడు లక్షణాలకి కారణం కోరికే. కాబట్టి వాళ్ళు ఈ భౌతిక ప్రపంచపు కోరికలు, విషయాల వైపుకి మనస్సును మళ్లించరు. ఈ పవిత్రాత్ములు ఇవన్నీ తుడిచిపెట్టి కోరికలను అణుచుకుని మనస్సును పవిత్రం చేసుకోవడానికి, క్లీన్ గా ఉంచుకోవడానికి, పరిశుద్ధమైన మనస్సు ఉన్నప్పుడు వెంటనే ఆ ఆత్మ యొక్క సచ్చితానంద తత్వం మనకు కనిపిస్తుంది. అద్దంలో లైట్ కనిపించినట్టుగా క్లీన్ గా ఉన్న అద్దం. అదే అద్దం అంతా మురికి మసి ఉంటే ఆ లైట్ ఉన్నా కూడా కనిపించదు మనకి. కాబట్టి ఆ కోపము, కోరిక, ఈ అదర్ దుర్లక్షణాలని మసినంత మనం ఎవరైతే తుడిచిపెట్టేసి మనస్సును అంత శుద్ధంగా ఉంచుకుంటారో వెంటనే వాళ్ళు ఆ సచ్చిత్తానంద తత్వం ఎలా ఉంటుందా అని వాళ్లకు అర్థం అవుతుందన్నమాట. అందుకని వాళ్ళు మనస్సును ఈ భౌతిక ప్రపంచ కోరిక వైపు మరల్చామంటే మన అర్థం మురికైపోతుంది. కాబట్టి కోరికలు, కోపాలు అన్ని డెవలప్ అయిపోతాయి. కాబట్టి ఎవరైతే అది తుడిచిపెట్టగలరో వాళ్ళు మహాత్ములు భక్తితో భగవంతుణ్ణి శరణు వేడతారు అని చెప్పి ఇక్కడ మనం నేర్చుకున్నాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో